హాయ్ హలో నమస్తే గుడ్ మార్నింగ్ వెల్కమ్ టు మై ఛానల్ క్రేజీ మామ్ అండ్ డాటర్స్. ఈరోజు 6కే లేసాము. ఫుల్గా వర్షం పడుతుంది. క్లైమేట్ అయితే చాలా బాగుంది. వీడియో మొత్తం చూడండి ఫార్వర్డ్ చేయకుండా. మా అక్క నేను ఎలా ఎంజాయ్ చేసామో ఈ వీడియోలో మొత్తం ఉంటుంది. మా వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. అలానే బెల్ ఐకాన్ని క్లిక్ చేసుకోండి. ఆల్ అనే బటన్ని క్లిక్ చేయండి. మా వీడియోస్ అన్నీ మీకు వస్తాయి. ఓకే, ఎంజాయ్. బాయ్ బాయ్.